ނަމާދުގެ ބޮޑުކަމުން، ނަމާދުގެ މަތިވެރިކަމުން، ނަމާދުގެ މާތްކަމުން، ނަމާދު ގަސްތުގަ އަޅާ، ނަމާދު ނުކޮށް، ނަމާދު ދޫކޮށްލުމުގެ މައްޗަށް ﷲ ތަބާރަކަ ވަ ތަޢާލާ ބާވާލައްވާފަވާ އާޔަތްތަކާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުގަ ވާރިދުވެފައިވާ ޙަދީޘްފުޅުތަކަކީ، އިންސާނާގެ ކެހެރިތައް ކޮޅަށް ޖެހިގެންދާ ފަދަ، ރޫރޫ އަޅާގެންދާ ފަދަ ބިރުވެރި ބަސްފުޅުތަކެއް. އެތަކެތި ނުބަލާ ނަމާދު އެޅުމުގަ ދެމި ނުތިއްބަވާ. ﷲ ތަބާރަކަ ވަ ތަޢާލާ ވަޙީ ކުރައްވަނީ، މާތް ރަސޫލު ބޭކަލުންނާ ނަބީ ބޭކަލުން ވަޑައިގެން ގެނެސްދެއްވި ހިދާޔަތާ ތެދުމަގަށް ފަހުގަ، އެ ތެދުމަގު ދޫކޮށް އޭގެ މޫނު އަނބުރާލާ ނުބައި ބަޔަކު އަތުވެއްޖެ. އެބައި މީހުންގެ ނުބައިކަމަކީ ކޮބައިތޯ؟ ވައްކަން ކުރީތޯ؟ ފޭރުނީތޯ؟ ލޭ އޮހޮރުވީތޯ؟ ނޫން. އެންމެ ނުބައި ކަމަކީ، އެބައި މީހުން ކުރި އެންމެ ނުބައި ކަމަކީ، أضاعوا الصلاة. އެބައި މީހުން ނަމާދު އިސްރާފު ކުރީ، ނަމާދު ދޫކޮށްލީ، ނަމާދު އެޅީ. واتبعوا الشهوات. ޝަހްވަތަށް ތަބާވީ. އަލްއިމާމް މަސްރޫޤު ރަޙިމަހުﷲ ވިދާޅުވަނީ، ނަމާދު، أضاعوا الصلاةގެ މާނަޔަކީ، إضاعتهن عن وقتهن. އޭގެ ވަގުތުން ލަސްކޮށްފަ ނަމާދު ކުރުމޭ، ނުވަތަ ވަގުތު ފާއިތުވަންދެން ނަމާދު ނުކޮށް ހުރުމޭ، ނަމާދު އެޅުން. މުޖާހިދު ރަޙިމަހުﷲ ވިދާޅުވަނީ، މާތް ﷲ މި އާޔަތުގަ ޖަހަންނަމާގެ ވަޢީދު، ވަރުގަދަ އިންޒާރު ދެއްވާފަވާ މީހުންނަކީ، فخلف من بعدهم خلف أضاعوا الصلاة واتبعوا الشهوات فسوف يلقون غيا. ރަސޫލު ބޭކަލުންގެ ގެނެސް ހިދާޔަތް ދޫކޮށް، ނަމާދު އަޅާ، ޝަހްވަތަށް ތަބާވި މީހުން، فسوف يلقون غيا، އެބައި މީހުން ވަރަށް އަވަހަށް ޖަހަންނަމަޔާ ބައްދަލު ކުރާނެ. ޖަހަންނަމާގެ ބިރުވެރި ޢަޒާބުން ފުރިގެންވާ ވާދީއެއް ކަމުގައިވާ ޣައްޔުގެ ތެރެއަށް އެބައި މީހުން އެއްލާލެވޭނެ. މުޖާހިދާ އަބޫ ތަމީމް ރަޙިމަހުމުﷲ ވިދާޅުވަނީ، މާތް ﷲ މި އާޔަތުގަ އިންޒާރު ކުރައްވާ، ބަޔާން ކުރާ މިވާ ނުބައި މީހުންނަކީ، މި އުއްމަތުގަ ފަހު ޒަމާނުގަ އަންނާނެ ބަޔެކޭ. އެބައި މީހުން ނަމާދު އަޅާ، ނަމާދު ދޫކޮށްފަ، އެބައި މީހުންގެ ކަންތައްތަކުގަ އުޅޭނެ. ޝަހުވަތަށް ތަބާވާނެ، ރާބޮއެމާ، ޒިނޭ ކުރުމާ، ފާޙިޝް ޢަމަލުތައް ކުރުމުގަ ނަޢަމް ސޫފިތައް ފަދައިން ވާނެ. އުޑުގައިވާ ކަލާނގެއަކަށް ބިރުވެތިވުމެއް، ބިންމަތީގައިވާ އިންސާނުންނަށް ލަދުވެތިވުމެއް ނޯންނާނެ. ލާ އިލާހަ އިއްލައްލާހް. އަޅުގަނޑުމެންގެ އަދުގެ ޙާލަތު، އަޅުގަނޑުމެންގެ މިއަދުގެ ޙާލަތު ތަޞްވީރު ކޮށްދޭ އާޔަތެއް އެހެން ނޫންތޯ؟ ވަރަށް ފުރިހަމައިން އަޅުގަނޑުމެންގެ ޙާލަތު ބަޔާން ކޮށްދޭ އާޔަތެއް އެހެން ނޫންތޯ؟ ނަމާދު އަޅާފަ މަސައްކަތު، ނަމާދު އަޅާފަ ކުޅިވަރުގަ، ނަމާދު އަޅާފަ މަޖާކުރުމުގަ، ނަމާދު އަޅާފަ ހުރިހާ ކަމެއްގަ އުޅޭ މީހުންގެ ގިނަކަމަށް، ޝަހުވަތަށް ތަބާވުމުގަ ޙައްދު ފަހަނައަޅާ ގޮސް. ވިސްނާވަޑައިގަންނަވާ، އަޅުގަނޑުމެންގެ ޙާލަތު މިހިރީ ނުރައްކާތެރި ޙާލަތެއްގަ. ބަންގި ގޮވޭ، ޤަމަތް ދެވޭ، މިސްކިތުގަ އިމާމިޔާ ނަމާދު ކުރަނީ. އެއްކޮޅަށް ދާ މީހުން ދަނީ، ވަންނަ މީހުން ވަންނަނީ، އަންނަ މީހުން އަންނަނީ. ބަޔަކާ ބެހޭވެސް ކަމެއް ނޫން. މުފައްސިރުން ވިދާޅުވަނީ މި ފަހު ޒަމާނުގަ މި އުއްމަތުގަ އަންނާނެ ބައެއްގެ ވާހަކަ. فسوف يلقون غيا. އެބައިމީހުންނަކީ ކޫލް ބައެއް ނޫން، އެބައިމީހުންނަކީ ވަރަށް ޓަފް ބައެއް ނޫން. އެބައިމީހުންނަކީ فسوف يلقون غيا. އިލާހީ ޢަޒާބުގެ ތެރެއަށް ވަރަށް އަވަހަށް އެއްލާލެވޭނެ ބައެއް.